ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน ส สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิฮู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย แตกตื่นมืนต๋ามาก็มางมงมซวามซวามหาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็บริหารเวลาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม ก็มาจัดรายก๋านออกรายก๋านอยู่ ณ ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน เปิ้นหลับเปิ้นนอนกั๋นเนาะ พักผ่อนสายต๋า และแต่ว่าบางคนนั้นตื่นมาก็นอนบ่หลับ ก็มาฟังรายก๋านเนาะ รายก๋านตุ๊ลุงนี่เป๋นรายก๋านวัดใจ๋ กั๋นใผตื่นมาเปิดฟังก็ได้ยิน กั๋นว่าเปิ้นหลับเปิ้นไหลนี่ก็ดีนะ พักผ่อนสายต๋าไป ก็มาฟังรายก๋านตุ๊ลุงนี่ก็เป๋นรายก๋านแรกตี้มาสดๆ มาตั๋วปิ๋นๆ นะ บ่ใจ้เทปบอกวันตี้บอกเวลาได้ ก็มาค้นคว้าเนาะ หาสาระธรรมพ่องก้า มรดกธรรมพ่องก้า ธรรมบรรยายชาดกมาในนิทานธรรมพ่อง มานำเสนอเนาะ ศรัทธาญาติโยมตังหลาย มาเป๋นกู้เป๋นเกม ทุกท่านทุกคนเนี่ย โอ้ คนเฮาบางคนนี่ก็เตียวได้ไปปิ๋นนี่ศรัทธา แต่บางคนนี่ก็อินดูเปิ้นติดตั๋งติดเตงเดินเหินไปไหนมาได้ ก็เอาอันเนี้ยเน่อ เอาวิทยุเนี่ยนะ เป๋นกู้เป๋นเกมไปเนาะศรัทธา สวดมนต์ไหว้พระก้า ฟังมรดกธรรม เตสน์น้ำเตสน์ธรรม สาธโวก้า ณ โอกาสบัดนี้ ธรรมบรรยายก้า ก็ฟังไป อันเนี้ยตี้เปิ้นสถานภาพคนเฮาเหมือนกั๋น บางคนเปิ้นนอนอยู่ตี้ในตี้นอน ลุกเหินไปไหนตางใดบ่ได้ ก็ได้อันเนี้ยนะ มาเป๋นกู้เป๋นเกม เป๋นก๋ำลังอกก๋ำลังใจ๋เนาะ เป๋นย้อมจิตย้อมใจ๋ สืบจะต๋าหื้อตวยนะ ฉะนั้นก็ฟังกั๋นไปเน่อศรัทธาเนาะ ก่อนตี้เฮาจะได้เอิ้นเอ่ยไปตางคืนบุญจากสถานี แต่ละคืนตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา กั๋นเปิ้นออนไลน์เฮาเข้าไป เปิ้นก็นำเอารายก๋านครูบาอาจ๋ารย์กู้ตุ๊นกู้องค์เนี่ยนะ ไปออกสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อต้านผู้ฟัง ตี้อยู่ตางบ้านตางจองเนาะ อยู่ตี้ไหนก็ฟังได้นะ ทุกอิริยาบถสี่ ก็ต้องขอขอบคุณกับเจ้าหน้าตี้ดีเจ ตี้บ่เป๋นหลับบ่เป๋นนอนนะ คอยตี้จะก้องสัญญาณไปนะ เอาละ ต๋อนนี้ไปเนาะ ตุ๊ลุงจะได้ไหว้พระเกิ่นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานต้านเต้าก็ดี อยู่ดีมีสุขเน่อ ปราศจากตุ๊กข์โศกโรคภัย ข้อเจ็บบ่หื้อมาใก้ ข้อไข้จะบ่หื้อมากายเนาะ ขจัดเสนียดจังไรตังหลายเนาะ หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมงคลเข้าคุ้มโพธิ์ห่อเฮือนเฮากั๋นต่อไป พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามิ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม โคงแก้วตังสามมาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าเนาะ เปิ้นอยู่กับวัดกับวา ได้มาเผยแผ่สัจธรรมกำสอน มาปิ๊นหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ ได้มาจ้วยกั๋นทะนุบำรุงนะ มาเฝ้าวัดเฝ้าวา ปกสร้างห้างแป๋ง ขุดน้ำบ่อก่อกำแปง นำจิตนำใจ๋ ปิ๊นเก๊าปิ๊นโหสวดโยโกฮ้องเนาะ มาปันศีลปันปอน หื้อศรัทธาญาติโยมตังหลายยึดเหนี่ยวจิตใจ๋กั๋นไปเนาะ ป้อหลวงแม่หลวงก็ดี ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนตังใดบ่ได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู่ปิ๊นกีม ย้อมจิตย้อมใจ๋ไป ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ้ ก็ขอหื้อมีสติก่อนสตาร์ทเนาะ รถมันหนักมันหลาย ก่อนตะออกประตู๋โฮ้ก็ดี จอมมาออกก๊องออกซอย เลี้ยวซ้ายแลขวา ปลอดภัยแล้วบ่ อี้ก็ค่อยไป เดินทางปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปก็จะเอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืนเน่อ ในวิทยุตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ องค์ขลุงในเมืองก็ฟังกั๋นมาแหละตะเจ๊าเนาะ ครอบคลุมกั๋นหมดเน่อ คืนนี้ไปไก๋แผวหลายดอยปู๊น แผวเจียงดาวปู๊นนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินเน่อ จำเริญ โชติธัมโม ลิงก์สัญญาณไปแล้ว ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ยัน อสม. ลิงก์สัญญาณไปเรียบร้อย ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม จังหวัดเจียงใหม่เน่อ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ หลวงพ่อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณพระปลัดอุทัย ตึงสองอุทัยตวย แม่แจ่มก็ฟังกั๋นหลายเนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีคลื่นใหญ่คลื่นหลวง สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผอ. ของเฮา ขอบคุณท่านด็อกเตอร์พัชริยา ฟองจันตา อันนี้ฝ่ายเจ้าหน้าตี้วิทยุ เปิ้นก็ลิงก์สัญญาณไป ปี้น้องตางเขลางนครลำปางนี่ฟังกั๋นมากโป่งหลงหลายเน่อ หลายอำเภอนะ แล้วก็ขอบคุณปี้น้องบ้านไก๋ สีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามเนาะ ของสถานีแต่ละคลื่นบุญต่างๆ เนาะ ตี้เปิ้นได้ลิงก์สัญญาณไปเนาะ ก๋านถามมีเปิ้นเฮาก็บ่ได้ยินสักหน้อยอ๋อ อันนี้เฮาก็ฟังเนาะ ฟังจากสถานีแต่ละคลื่น แต่ละคลื่นนะ แล้วขอบคุณตี้เปิ้นฟังระบบออนไลน์ตวยเน่อ ระบบอินเทอร์เน็ตตวยทั่วโลกนะ ฟังกั๋นไป ศรัทธาญาติโยม วันนี้เฮามาปะกั๋นวันเสาร์ ก็กิจกรรมเหมือนเดิมเน่อ ยกวัดมาบ้านเนาะ เฮาจะได้โยงข้าวบาตร โยงขันแก้ว โยงขันสาม มีโยงขันแก้วตังสามพร้อมกั๋นกั๋นเน่อ เอา ปู่จ๋ารย์ ถ้าพร้อมแล้วนะ พร้อมแล้วก็ปู่จ๋ารย์นำไปเนาะ เฮาก็ว่าพร้อมกั๋น สมมุติว่าเฮาไปวัดนะโลงเน่อ เฮาไปวัด แต่ว่าเฮาบ่ได้ไปเมินเนาะนะ จู้เอาเนี่ยเน่อ จู้เอาตี้เปิ้นจะมีอันรายก๋านนี่ไปนะ ทุกวันเสาร์เนาะ ทุกวันเสาร์ก็จะมีก๋านยกวัดมาบ้าน กิจกรรมในก๋านไปวัด เอา พร้อมแล้วปู่จ๋ารย์ว่าไปเลย นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจฉะกัมมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะติ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกาละวัง วา อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหะตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ กุณเณวัง กะริสสามะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปอย่างนึ่งแล้วเน่อ ศรัทธาเน่อ ตุ๊ลุงก็ปิดเพลงแล้วเน่อ ใผโทรเข้ามามีหยังจ๊ะ บ่เป๋นหยังเน่อ ก็เดี๋ยวมันจะรบกวนโสตประสาทหูตุ๊ลุงเนาะ ก็เดี๋ยวก็ว่ากั๋น อ้าว ต่อไปสุมาเข้าภิกขาหารเน่อ นะมามิ ตุปะบุพพาราชาทะเน โอทะนะภิกขาหาราทะเน สหปริวาราทะเน วะระทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อตีตโตสัง ปัจจุปปันนโตสัง สัพพังโตสัง ขมันตุโน ทุติยัมปิ ตติยัมปิ นะมาเม ตุปาบุปผาราชาทาเน โอทนาภิกขาหาราทาเน สหปริวาราทาเน วาราตขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะปมาเตนะวา อสัญจิจจะปมาเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโตสัง ปัจจุปปันนโตสัง สัพพังโตสัง ขมันตุโน เอาแล้ว ต๋อนนี้ไปก็จะได้โยงเข้าพระเจ้าเน่อลุงเน่อ โยงเข้าพระเจ้าเหียก่อน ว่าพร้อมกั๋นไปเลย อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน ฮะ เอา ต่อไปจะได้โยง ต่อไปก็โยงเข้าบาตรเน่อ มา ป้อลามเอิ้นมาละ ก๋านโยงเข้าบาตรนี่ หันป้อจานคนเฒ่าคนแก่นี่ เปิ้นจะเอาเข้ากล่องกระติกก้านี่ เปิ้นจะไขฝาหั้นเน่อ เจาะใส่เก้าใส่โห ไอออกจุ่งจุ่ง จะไปไขเมินมันจะยิน เอา ว่าพร้อมกั๋นไปเลยเน่อ สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาไปยืนเน่อ ไปตั้งแถวปู้นเน่อ ตั้งต้นขบวนแถวตี้หน้าโฮงโลงครูบาปู้นเน่อ หน้าโฮงโลงครูบา แล้วก็เตียว เอาไปเตียวไหน ตุ๊เจ้าบ่จะเตียวก่ะ ย้ายไปก่อนเน่อ ป้อจายอยู่แถวหน้าเตวบุตรนี่ แม่ญิงอยู่แถวหลังเตวดา ย้ายกั๋นไป ย้ายกั๋นไป เอาข้าวสอบ สมุไร ข้าวสาร แก้วคำ มา จูเขาไปไหน ขะโยมอะ ไปนั่งงุ้มเขาอะ สูเขา ซ้อมมากะ กระสอบอะ แม่เข้ารุ่นบาท ตั้งอกตั้งใจ๋เน่อ ลุงเน่อ นี่นะ ตุ๊เจ้า เอา ปู่ลามมาแน่ ปู่ลาม เอา เสยไปนิมนต์ตุ๊เจ้า บุญโฮงปู้นน่ะ เนี่ย ก่อนนี้เปิ้นต้องไปนิมนต์ นิมนต์ก็บ่ใจ้ว่าตุ๊เจ้าอุ้มบาตรถามใจ้นะ เมื่อก่อนนะ ตุ๊เจ้าสมัยเมื่อก่อนนะ จะหันแก่ใดนะ โอ้ นิมนต์สาธุเจ้า นิมนต์รับบาตรเจ้า เนี่ย เปิ้นก็จะไปกราบพระเจ้าในหน้าวางกั๋นโน่นะ กราบพระเจ้าในหน้าวางก็ อะระหังสัมมาสัมพุทโธ ไอ้ดู เมื่อลุงมาแล้วนะ เปิ้นก็จะมาฮับบาตร เปิ้นโดยมากเปิ้นจะเอาคนเฒ่าไว้ตังโหดู อายุ 70 80 นี่เอาใส่ก่อนนะ หรือว่าป้อหลวงกะ หรือว่ากำนันไงนะ ต่อไปเฮาก็โยงข้าวใส่เจาะใส่เก้าใส่โหยกั๋นเน่อ ข้าวอันบริสุทธิ์ผุดผ่อง ข้าวขาวอย่างดอกมะลินะ ลำเปิงในใจ๋ว่า ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ เดี๋ยวนี้ตุ๊ลุงทาเขาเดินแล้วเน่อ ถอดแคปเว้ยหลวง ถอดแคปเว้ย ใผซุบแคปก็ถอดเกิบ ไปซูโม่ก็ถอดกุ๊บไปเน่อ จะไปอู้กั๋นดักดัก เอาเข้าลุ้นบาตร มา มาไปไหน มาเข้าลุ้นบาตร เปียตุ๊ลุงทา เปียประกบเลย ประกบเลย ปี๋หลายน้องนัก วันนี้คนมาหลายเน่อ บ่ว่าจะเป๋นต้านนายก บ่ว่าจะเป๋นปอกำนัน รองกำนัน เฮ้ย รองกำนันมีก้า สารวัตร แพทย์ ผู้จ้วย ปอหลวงเขาก็มา นี่ โอ้ วันนี้ได้ฮับเกียรติเน่อ จากต้าน ผอ. บ้านเฮา เปิ้นมาทำบุญตักบาตรโตย มาหลวง มาหลายหลวง นั่งกั๋นระยะห่างเน่อ จะไปใก้ จะไปโหจู๋กั๋น ใส่แมสเน่อ ใส่แมสล้างมือด้วยเจล ก่อนตี้จะล้างมือน่ะ จะไปใส่เจลเตอ จะควัดเข้าใส่บาตรนี่ จะไปใส่เจลเตอ กะมันก็เข้า มันก็จะกิ๋นน่ะ ตุ๊ลุงเขานี่กิ๋นโต ฉันโต จิ้มๆ หอมๆ มันๆ หมู่นี่ เป๋นเจลอะเนาะ เอาละ ในเมื่อว่าครูบาอาจ๋ารย์เนาะ ตักบาตรพระสงฆ์องค์สามเณรมานั่งอยู่แตนสังอาสน์สงฆ์เป๋นตี้เรียบร้อยนะ และศรัทธาก็เข้ามานั่ง แต่ไปนั่งผิดตี้เนี่ย กุ่นใผกุ่นมัน แล้วมาปัดขวดน้ำหยาด มาปัดสลุงกั๋นกุกศีลนี่นะ นั่งไหนนั่งหั้นหมายไว้เน่อ จะไปนั่งผิดตี้ อันนี้สลุงกุ้มใจ๋แล้วเนี่ย โอ้ ก็ตั๋วนักผิดตี้นะ เอาละเนาะ ได้เวลาเน่อศรัทธาเนาะ ได้เวลาเน่อ ขอเจิญปอครูโอนกั๋นเนาะ ต่อไปนี้ก็จะได้เวลาเน่อ ศรัทธาตังหลาย เอาป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน วันนี้ได้รับเกียรติจากท่าน ผอ. บ้านเฮา ได้มาร่วมในงาน จะได้เจิญเปิ้นมาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย เจิญเลยเน่อศรัทธาเฮา อยู่ในอาก๋านอันสงบระงับ พับปากเน่อ เงียบนะครับ ปอครูโอน ปอครูโอนแม่แตงเปิ้นว่าไปแล้วเนาะ ศรัทธาตังหลาย เอา ปู่ลาม ปู่ลามบ้านเฮาอะ ปู่จ้วย ปู่จ้วย เกณฑ์ขันศีลตี้ตุ๊ปอทาบ่ เกณฑ์ขันศีลก่อนนะ เอาละ เมื่อว่าท่าน ผอ. จุดธูปจิต จิตเตียนไปเป๋นตี้เรียบร้อย ต่อไปตั้งอกตั้งใจ๋เน่อ ศรัทธาญาติโยมตังหลาย สมมุติว่าเฮาไปวัดเน่อ ปอหลวงแม่หลวงเขาได้ไปวัดฮับศีลเนี่ยเนาะ ฮับศีลแล้วก็อาจจะได้ฮับปอนตวยกั๋นนะ เอา ปู่จ๋ารย์ ว่าไปเลย จะไปยืดเยื้อ มันหล้าแล้ว ต้องฮ้องแล้ว เปิ้นจะไปเยียะก๋านมัดหอมกั๋นอยู่เนาะ เอา ต่อไปก็ไหว้พระ ต่อไปก็ฮับศีลเน่อ พร้อมกั๋นไปเลยเน่อ ว่าพร้อมกั๋นไปเลยลุงเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย สาธุ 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 เอา ปันศีลไปแล้วห้าข้อ เก็บไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย กั๋นมันหายข้อสองข้อบ่เป๋นหยัง ศีลหน้า เสาร์หน้า ตุ๊ลุงก็มาปันแถมเนาะ เออ น่ะ มีศีลธรรมประจ๋ำประดับดวงจิตดวงใจ๋ ศีลก็คืออาภรณ์อันงดงามเน่อ คนเฮาตั๋วประเทศตั๋วโลก ถ้าว่ามีศีลห้าข้อ ใผบ่ต้องไปฆ่าไปแตงฟันบั่นเน่อ อยู่กั๋นอย่างมีความสุขนะ แค่ห้าข้อนี่นะ สนะ คนตึงโลกจะฮักกั๋นแปงกั๋น บ่เบียดเบียนกั๋น บ่ฆ่าฟันบั่นแตงกั๋นนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายก็ตั้งอกตั้งใจ๋ฮับศีลไปแล้ว ฮักษาไว้เนาะ อี่ป้ออี่แม่เขาบ่ได้ไปวัดก็จั่วเนี่ยนะโลงเน่อ จั่วเนี่ยเปิ้นยกวัดมาบ้านนะ เอา ต่อไปนี่ก็ตุ๊ลุงจะสวดพญานกยูงทองกั๋นเน่อ ลูกหลานตานเต้าขับรถขับลาไปเหนือไปใต้ไปใก้ไปไก๋ ไปตางบกตางน้ำตางเฮือตางอากาศนะ ขอหื้อเดินตางแคล้วคลาดปลอดภัยนะ ตั้งอกตั้งใจ๋ ในตุ๊ลุงจะว่าคนเดียวเน่อ สูตรพญานกยูงทอง อุเตอะเป อุเตตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตตะวิหะเรมุ ทิวะสัง เย พรหมะนา เวทะกุสัพพะธัมเม เตเม นะโม เตจะมัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตตะวิหะเรมุ รัตติง เย พรหมะนา เวทะกุสัพพะธัมเม เตเม นะโม เตจะมัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกะปะยิติ โมระปะริตตัง เอาแล้ว อันนี้สวดพญานกยูงทองเน่อศรัทธา อุเตอะเปนี่นะ เป๋นคาถาแคล้วคลาดเน่อ เป๋นคาถาแคล้วคลาดปลอดภัย ไปเหนือไปใต้ไปใก้ไปไก๋ พญานกยูงทองเปิ้นจะออกล่าหาเหยื่อเนี่ย เปิ้นจะต้องสวดอันเนี่ย บัดกิจบ่งนายพรานสักเตื้อ เพราะหยัง เพราะว่าเปิ้นต้องบทสวดเนี่ย ตุ๊ลุงก็ขอต้องบทสวดนี้แผ่ แผ่บุญไปหาญาติโยมตี้จะเดินตาง เดินตางไก๋ไปรถไปลาก็ดี ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินตางไปดีมาดีเน่อ โจคดีมีชัยนะ อ่ะ ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดไหว้กุณโลมกั๋นเน่อนะ กุณโลม สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายขออาราธนายังคุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสงฆ์เจ้า 14 คุณอาจารย์มี 10 คุณกรรมฐานมีแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณี คุณแม่นางธรณีมี 21 คุณน้ำคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณ 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณพระอรหันตาคือมรรคสี่ผลสี่นิพพานนึ่งรวมเป๋นเก้า คุณอาสาสะ ปัสสาสะนิสาวาอาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายเหล่านี้ จุ่งมาเป๋นสร้อยประดับสำหรับกาย อันผาเสริฐเมื่อผู้ข้าตังหลายได้เสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ข้าขออาราธนา พระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแต๊เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ลุงเอ้ย จบไปแถมอย่างนึ่งแล้วเนาะ จบไปแถมอย่างแล้ว ต๋อนนี้ไปหยังแถมตุ๊ ก็จะได้แผ่เมตต๋ากั๋นแหเนาะ แผ่เมตต๋าหื้อกับสัมภสัตว์ก่อนเน่อ แผ่เมตต๋าหื้อสัมภสัตว์ แผ่เมตต๋าหื้อตั๋วเก่า ตั๋วเก่าเฮาก่อนกั๋นเนาะ แผ่ตั๋วเก่าเฮาก่อน ค่อยแผ่หื้อสัมภสัตว์ อ้าว ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีฆา อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้แผ่เมตต๋าตั๋วเก่านะ ศรัทธาเน่อ ต่อไปแผ่หื้อสัมภสัตว์ตังหลายน้อยใหญ่ ตั้งแต่มดดำมดแดงหมดเนาะ ตี้เฮาได้คบได้กิ๋นได้ยำได้นั้น มันต๋ายไปก็ดี โดยความตั้งใจ๋ของเฮา แผ่เมตต๋าเขาไว้เน่อ สัพเพสัตตา สัตว์ทั้งหลายตี้เป๋นเพื่อนทุกข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงมีความสุขเถิด จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว ว่าไทยปักกบแหมกำนึ่งก่อนลุงเน่อ เอาเป๋นกำไทยแหมกำนึ่งเกิน เป๋นกำกลอนไว้นี้นะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวร เทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาแล้ว จบไปแถมอย่างนึ่งแล้วเนาะ ศรัทธาเนาะ ต่อไปนี่ก็ยังแถมตุ๊ ต่อไปก็มีแถมอยู่ เมื่อว่าแผ่เมตตาหยังแล้วเป๋นกิจกรรม ต่อนี้ไปเฮาก็จะได้อิตังยังกิญจิอะเน่อ ศรัทธาเน่อ อิตังยังกิญจิรวมกั๋น แล้วก็จะได้วันตาน้อย วันตาหลวงเป๋นลำดับต่อไปสุดท้าย อ้าว ว่าพร้อมกั๋นไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กะตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว มันจะเหมือนกั๋นเนาะหลวงเนาะ ผิดกั๋นไปหน่อยนึ่งสำหรับเจียงใหม่ละปูนนะ เอาต่อไปเฮาวันลาพระเจ้านะ วันตาหลวงก่อนเนาะ วันตาเม พุทธัง สัพพะเม โตสัง ขะมัตถะเม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมัตถะเม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมัตถะเม ภันเต วันตามิ กุรุอุปัชฌายาจาริเย สัพพัง เม โตสัง ขะมัตถะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมัตถะเม ภันเต วันตามิ อาราเม สัพพะ อาราเม ภัททะสีมายัง สัพพัง เม โตสัง ขะมัตถะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักกะลัง สัตตานาคะโลเก เตวะโลเก พรหมะโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกุฏิง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพตัง ปาทะเจติยัง อะหัง วันตามิ สัพพะโส นนี้เป๋นวันตานหลวงเนาะ ศรัทธาเนาะ ต่อไปวันตานน้อย ตุ๊ลุงทาพร้อมครูบามหาเถระตวยกั๋นเน่อ หมอบลงไปเนาะ วันทามิภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ธา สาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่งนะ นั่งมึนลำไปก็เจ็บหลังเจ็บแอว ลุกยกย้ายค่ายตี้เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ทำธุระส่วนตั๋ว แล้วก็มานั่งจิบน้ำลงคออู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ ในชั่วโมงตี้สอง ขณะนี้เป๋นเวลาอยู่ตี 4 กับ 4 นาที แน่ 4 โมงกับ 4 นาทีแล้วเนาะ ตื่นกั๋นขึ้นมาพ่องแล้วก้าเนาะ ตื่นกั๋นมาพ่องแล้ว วันนี้พร่ำว่าเป๋นวันเสาร์ หลายวัดหลายวา หลายบ้านหลายจอง เปิ้นมีงานเนาะ บ่ว่าจะเป๋นงานกฐิน งานผ้าป่า หลายอย่าง บ่าเดี่ยวนี้ถ้าว่าข่าวสารงานบุญนี่จะมีวันเสาร์วันติ๊ดนักเนาะ เพราะว่าเปิ้นหยุดราชก๋านเนาะ อย่างตี้เปิ้นมาตอดกฐินผ้าป่าบ้านเฮาก็ดี อยู่กรุงเทพฯ กรุงไทย โดยมากก็เปิ้นเป๋นข้าราชก๋านก็มีนะ เปิ้นก็เจาะจงเอาวันเสาร์วันติ๊ดเนี่ยนะ เหมือนกับปี้น้องเฮาก็เหมือนกั๋น บางคนเนี่ยเปิ้นก็เป๋นครูบาอาจ๋ารย์ ทำงานราชก๋าน บุญอำเภอก้าเอี้ยนะ อันช่วงเวลาหยุดราชก๋านวันเสาร์วันติ๊ดนี่เหมาะแต๊ๆ อย่างว่าเก๋งห้าเก้าเส ติ๊ดกับจั๋นทร์นี่บ่ฟังออก ฤกษ์ดีคือความพร้อมนะ ความพร้อม ถ้าวันราชก๋านก็มาบ่ได้เอี้ย ศรัทธาญาติโยมตังหลายเนาะ ฉะนั้นวันนี้ก็มีหลายวัดเนาะ ตี้เปิ้นจะมีงานบุญกฐิน งานผ้าป่า งานหยังต่างๆ เนาะ ก็ขอเป๋นก๋ำลังใจ๋ เอาใจ๋จ้วยเนาะ ศรัทธา ถ้ามีก๋านงานวัดวาอารามก็สละเวลากั๋นเนี่ย มันจะมีตึงวันเนาะ งานวัดกั๋นว่าเมินๆ นะ อย่างกฐินเนี่ย ปี๋ไหนก็มีเตื้อเดียว บ่ใจ้ว่าจะมีเหตุตึงวันเนาะ เพราะว่าวัดไหนก็ฮับได้เตื้อเดียวอะ ครั้งเดียวเต้าอั้นนะ จะมีไปเถิงบ่กี่วันก็จะสิ้นสุดเทศกาลงานบุญกฐิน ตึกวันตี้ 5 เนาะ ตึกวันตี้ 5 พฤศจิกา เป๋นวันเดือนยี่เป็งนะ ตึกเตงนั่นน่ะ เตงคืนวันตี้ 5 นั่นนะ ถ้าเลยเตงเป๋นตี 1 ตี 2 ไปนี่เป๋นผ้าป่าไปแล้วเนาะ ถ้าเป๋นกฐินก็กฐินเดาะอันนี้ จะมาเป๋นหมื่นเป๋นแสนก็ต๋าม ก็เป๋นผ้าป่าไปเนาะ เปิ้นมีพุทธบัญญัติ เป๋นอย่างอี้นะ วันนี้เฮาก็ทำกิจกรรมกั๋นไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลายนะ กิจกรรมนี่ก็เกิดขึ้นได้จากต๋นโตแห่งอาตมาภาพเนาะ เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปในตังวัดตังวาบ่ได้ ก็จู้เอาเนี่ยเนาะ อันนี้ก็เป๋นกำแต๊โด ปันศีลปันปอนเนี่ยก็เป๋นกำแต๊นะ ก็จู้เอาเนี่ยเนาะ ก่อนนี่เปิ้นไปต๋ามตี้มหาสมุทรสาครน่ะ เฮืออับปางอ่ะ โอ้โห คนนี่เป๋นสิบเป๋นซาวพุ้นน่ะ โกลาหล ความต๋ายจะมาเถิงแล้ว จะมาเยือนแล้ว มีบัณฑิตนักปราชญ์คนนึ่งเนาะ นั่งนิ่มอะ เปิ้นบ่สะตกสะท้านเถิงความต๋าย คนตังหลายก็มาถามเนาะ ว่าจะใด ต้านอย่าตื่นตระหนกตกใจ๋ ความต๋ายมันจะมาเถิงแล้ว บุรุษผู้นั้นก็บอกว่า เออ เฮาบ่กั๋วแล้ว ความต๋าย เฮาเกมพร้อม เกมพร้อมคือหยัง เฮามีศีลห้าประจ๋ำใจ๋เองอะเนาะ ศีลห้ามันเป๋นจาใด เฮาขอได้ เออ เปิ้นก็ปั๋นหื้อบุคลา หื้อคนตังหลายอะเนาะ หื้อยึดมั่นในศีลเน่อนะ เออ หลังจากนั้นก็เฮืออับปางจุ่มน้ำต๋ายเหมือนกั๋นหมดเอี้ย ศรัทธา ไปบังเกิดบนสวรรค์ปู้นอี้นะ เนี่ย ศีลเป๋นของหอมนะ ศรัทธา เฮาฮับศีลไว้แล้วลูกเจ้าอะนะ บ่ว่าจะเป๋นศีลห้า ศีลแปด ศีล 10 ศีล 227 ก็ต๋าม อันศีลห้าเบื้องต้นเนี่ยนะ ถ้าว่าศีลห้านี่ใผฮับได้หมดนี่นะ โอ้ย บ้านเมืองจะร่มเย็นเป๋นสุข บ่เกิดศึกสงครามเนาะ ศีลนี่เป๋นของหอมนะ ศรัทธา อ้าว กิจกรรมก็จบลงไป ศรัทธาญาติโยมตังหลายเนาะ อันนี้จะอู้เรื่องมาศึกแถมกำนึ่งกั๋นเนาะ อริยธรรม บทตี้ 42 ม้าศึกกับขุนศึกนี่ ม้าศึกนี่ต้องหมั่นฝึกหมั่นฝนอยู่เสมอเนาะ ขุนศึกนี่นะ ถ้าว่าขุนศึกนั่งอยู่บนหลังม้าแล้ว ถ้าขี้คร้านเอ๊ะ ก็เต้ากับว่า เอาหัวใจ๋ไปหื้อศัตรูเต็ดลิ้นเต้าอั้นเอง เพราะว่าเฮาบ่ฮู้ว่าจะเกิดศึกสงครามเวลาใด ความต๋ายมาเถิงเมื่อใดเฮาก็บ่ฮู้ เผื่อว่าเฮามาฮู้ก็ต๋อนตี้เฮาแย่ สังขารแย่ลงไปแล้ว ก็เหมือนกับเอื้อกะ อย่าไปเข้าวัดเมื่อแก่ อย่ารักแม่เมื่อตอนที่พ่อแม่ไม่มีแล้วนะ โปรดทราบไว้ ณ ที่นี้เลยว่า ธรรมะเจริญในที่ใด กิเลสย่อมเสื่อม แล้วก็ดับสูญไป ณ ที่นั้น นี่ กำว่าที่ใดนั่นนะ นักปราชญ์บัณฑิต แล้วก็นักปฏิบัติธรรมตังหลาย พึงทราบไว้ว่า พึงทราบไว้อย่างดีว่าคือตี้ใจ๋เนี่ย ตี้ใจ๋ดวงเดียวเท่านั้น นี่ อันนี้เป๋นคติธรรมของหลวงปู่มั่น ปุริทัตโต นะ วัดป่าสุทธาวาส อำเภอเมืองสกลนครปู้นนะ มีคติธรรมแถมกำนึ่ง เปิ้นว่าซื่อ บาปที่ตนทำเองย่อมเกิดขึ้นในตนเอง และตนเองเป๋นผู้สร้างไว้ ย่อมทำลายคนโง่เขาย่อยยับ ให้ย่อยยับ เหมือนเพชรย่อมทำลายแก้วมณีฉะนั้น นี่ อันนี้คติพจน์ของท่านพุทธทาสภิกขุ นี่ อ้าว แถมบทนึ่ง อริยธรรม ของท่านพ่อครูศรีนวลแก้วสุข อันนี้เปิ้นบอกว่า เหมือนน้ำฝน อันนี้บทตี้ 43 เนาะ เหมือนน้ำฝนตี้ตกลงมาเต็มต๊องฟ้านะ โดยปกติแล้วอินทรีย์ต่างๆ เนาะ เหมือนซึ่งน้ำค่อยๆ หยดลงวันทีละหยด ทีละหยด สองหยด สองหยด ขอหื้อสังเกตว่าวันนึ่งๆ นี่เฮาพยายามบำเพ็ญศรัทธาหื้อนัก หื้อนักขึ้นเต้าใด บำเพ็ญวิริยะ สติ สมาธิ ปัญญา หื้อมากขึ้นเต้าใด พระพุทธองค์ทรงแนะนำหื้อเฮาตังหลาย ได้พยายามบำเพ็ญอินทรีย์ทั้งห้าประก๋านเหล่านี้เนาะ หื้อเหมือนฝนตี้ตกทั่วท้องฟ้านะ อันน้ำฝนนี่ตกลงมา ตกลงมานี่ ก่อหื้อเกิดน้ำจ๋ำนวนนักเนี่ย จ๋นว่ามากมายมหาศาล บางทีก็ท่วมบ้านท่วมจองเปิ้นนะ ทำหื้อน้ำในทะเลนั้น มหาสมุทรนั้น ท่วมขึ้น หนุนขึ้นมาได้ นี่ แน่ คือมันทำหื้ออันเกิดผลตี้ชัดเจนได้ ก็เมื่อ บ่เหมือนน้ำตี้ตกไหลลงทีละหยดทีละหยาดนะ จะบ่สามารถทำอะหยังได้เลย จ๋ำต้องใจ๊ระยะเวลานานกว่าตี้จะเต็มหม้อเต็มไหได้ เพราะฉะนั้นพระพุทธองค์จึงตรัสไว้เป๋นคาถาเนาะ คือบุคคลผู้ใดหันภัยในวัฏสงสาร พึงเจริญอินทรีย์คือศรัทธา พึงเจริญอินทรีย์ด้วย คือวิริยะ พึงเจริญอินทรีย์ด้วยสติ พึงเจริญอินทรีย์ด้วยสมาธิ พึงเจริญอินทรีย์ด้วยปัญญา นี่ เหมือนฝนตี้ตกลงมาจากห้วงอากาศนะ เต็มท้องฟ้าสู่แผ่นดิน นี่ หื้อมีก๋ำลังมากมายมหาศาลฉะนั้น ดังตี้เปิ้นว่า ความกรุณาปราณีจะมีใครบังคับก็หาไม่ หลั่งมาเองเหมือนฝนอันชื่นใจสู่ฟากฟ้าสู่ละลายสู่แดนดิน เนี่ย เมื่ออบรมอินทรีย์หื้อเพิ่มพูนเช่นนี้แล้ว ก็จะประสบความก้าวหน้าในการปฏิบัติธรรม คือสามารถกำจัดกิเลส โลภ โกรธ หลง แล้วก็บรรลุธรรมพิเศษในพระพุทธศาสนาได้ นี่ อันนี้ก็เป๋นคติกำสอนของต้านเจ้าคุณพระคันธสาระ สาราธิพิวงศ์นะ วัดท่ามะโอ จังหวัดลำปางนี่เองนะ เออ จบลงไป แล้วหนังสือรวบรวมธรรมโดยพระครูศรีโนนแก้วสุขเน่อ เอามานำเสนอหื้อศรัทธาได้ฟังกั๋นไป เดี๋ยวตุ๊ลุงจะน้อมนำเสนอเถระประวัติเนาะ ชีวประวัติ เถระประวัติของต้านพระสารีบุตรนี่ ซึ่งเป๋นอัครสาวกของพระพุทธเจ้า มานำเสนอว่าพระสารีบุตรเนี่ยมีความกตัญญูเป๋นเลิศเนาะ เป๋นเลิศอย่างใดนะ ก็ลองฟังว่าพระสารีบุตรนี่มีความสำคัญแล้วก็เป๋นกองหนุน ถ้าว่าไปก็เป๋นผู้ตี้สนองคุณของพระพุทธเจ้านะ ลองฟังผ่อ จบพิธีก๋าน ลุงเอ้ย จบพิธีก๋านนะ ก๋านทำกิจกรรมก็จบลงไป นะ ก็เป๋นคติธรรมนะ แล้วก็เป๋นมาในพุทธประวัติตวย จากพุทธิธรรมคนเดิมส่งมา กราบขอบคุณนะครับเน่อ อุปัชฌาย์นะ เปิ้นเรียกว่า พระสารีบุตรเถระเจ้า เอตทัคคะในทางตี้ผู้มีปัญญาเน่อ ศรัทธาเน่อ ปัญญานัก พระสารีบุตรนี่เป๋นพระภิกษุจาวอินเดียเน่อ ผู้เป๋นอัครสาวกเบื้องขวาของพระสมณะพุทธเจ้า ได้ฮับก๋านยกย่องจากพระพุทธเจ้าว่าเป๋นผู้เลิศกว่าพระภิกษุทั้งปวง ในด้านสติปัญญาเน่อ นอกจากนี้แล้วพระสารีบุตรก็ยังมีคุณธรรมในด้านความกตัญญู และก็ก๋านบำเพ็ญประโยชน์หื้อแก่พุทธศาสนาอีกตวย นี่ จึงมีกำยกย่องภิกษุตังหลาย จึงมีกำยกย่องภิกษุรูปนี้ว่าเป๋นธรรมเสนาบดี นี่ คู่กับพระพุทธเจ้าตี้เป๋นพระธรรมราชา นี่นะ แล้วก็ได้ยกย่องในทางผู้ตี้มีปัญญาตวยนะ เมื่อพระสารีบุตรได้บรรลุเป๋นพระอรหันตาแล้ว ปรากฏว่าเป๋นผู้ตี้มีปัญญาเฉลียวฉลาด สามารถแสดงพระธรรมจักรกัปปวัตตนสูตร และก็อริยสัจสี่ ได้เหมือนพระพุทธองค์เลย นี่ ดู แล้วก็เป๋นก๋ำลังสำคัญของพระบรมศาสดา ในก๋านประกาศเผยแผ่พระศาสนานะ ดังนั้นขณะตี้พระพุทธองค์ประทับอยู่ตี้กรุงราชคฤห์นั้น ก็ได้ทรงประกาศยกย่องพระสารีบุตรในท่ามกลางสงฆ์นะ ทรงแต่งตั้งหื้อดำรงตำแหน่งเอตทัคคะ เป๋นผู้ตี้เลิศกว่าภิกษุทั้งหลายในตางผู้มีปัญญา และก็ทรงแต่งตั้งหื้อดำรงตำแหน่งอัครสาวกเบื้องขวาตวย นี่ นอกจากนี้แล้วเน่อ ป้อออกศรัทธา พระพุทธองค์ยังทรงยกย่องพระสารีบุตรเถระเจ้าอีกหลายประก๋านดังกล่าว ก็คือ หนึ่ง ข้อตี้หนึ่งเนี่ยเปิ้นว่าเป๋นผู้มีปัญญา แล้วก็อนุเคราะห์ แล้วก็เปิ้นบรรพชิตตวยกั๋น เช่น สมัยตี้พระบรมศาสดาประทับอยู่ตี้เมืองเทวทหะ ภิกษุตังหลายนะ ภิกษุตังหลายกราบทูลลาไปยังปัจฉาภูมิชนบท ทรงรับสั่งหื้อไปลาก่อนเน่อ ไปลาพระสารีบุตรก่อนเน่อ เปื้อว่าต้านจะได้แนะนำสั่งสอน บ่หื้อเกิดความเสียหายในระหว่างก๋านเดินตาง และก็ในสถานตี้ตี้ไปนั้นตวย แน่ นะ ไปลาเปิ้นก่อน เปิ้นจะได้แนะนำสั่งสอนก่อนไป ข้อตี้สอง โยม ยกย่องต้านเป๋นพระธรรมเสนาบดีคู่กับพระธรรมราชา คือพระพุทธองค์นั่นเอง แน่ ข้อตี้สามเน่อ ข้อตี้สามนี่เปิ้นว่ายกย่องต้านเป๋นผู้มีความกตัญญูกตเวทีเป๋นเลิศนะ ฮู้คุณฮู้บุญนะ เช่น ท่านได้นับถือพระอัสสชิ พระอัสสชินี่จุดประกายดูนะ พระอัสสชินี่จุดประกายหื้อท่านเนี่ย ไปได้เป๋นศิษย์ ถือว่าพระอัสสชินี่เป๋นอาจ๋ารย์ เพราะต้านเข้าไปสู่พระพุทธศาสนาด้วยก๋านฟังพระธรรมะของพระอัสสชิ ทุกคืนก่อนตี้ต้านจะหลับจะนอนเนี่ย ต้านก็จะได้นึกข่าว ต้านฮู้ข่าวว่า พระอัสสชิอยู่ตางทิศใด ต้านก็จะนมัสการไหว้ไปตางทิศนั้นเน่อ ก่อนตี้จะล้มตั๋วลงนอน เอาหัวบิ่นศีรษะไปตางหัว หัวกับศีรษะก็อันเดียวกั๋นนะกะ ก็บ่ฮู้กะตุ๊ บิ่นหัวไปตางทิศตี้ครูบาอาจ๋ารย์ตี้เปิ้นนอนนี่นะเนาะ อีกเรื่องนึ่ง แหมเรื่องนึ่ง คือพราหมณ์ชรา พราหมณ์เฒ่านะ พราหมณ์ชรานี่ คือจื้อว่าราธพราหมณ์ มีศรัทธาใค่บวชแต๊เน่อ ใค่สู่ร่มผ้ากาสาวพัสตร์ ลูกหลานก็ผ่อมก้อยจะไปบวชได้แล้วนี่นะ ปรากฏว่าอุปสมบท ใผก็บ่รับรองสักคน ใผบ่เซ็น ใผบ่เป๋นอุปัชฌาย์สักคน พระภิกษุตังหลายบ่ฮับเป๋นอุปัชฌาย์นะ บวชหื้อ ได้ฮับเป๋นแต่พระภิกษุรูปเดียว บ่มีใผฮับสักคนนี่นะ เป๋นอุปัชฌาย์บวชหื้อ พระพุทธองค์ พระพุทธเจ้าตรัสถามในตี้ประชุมสงฆ์ว่า เอาอย่างนี้ดีกว่า ดูก่อนภิกขเว ภิกษุตังหลาย ผู้ใดระลึกเถิงคุณของพราหมณ์เฒ่าคนนี้ได้พ่อง นี่นะ พระสารีบุตรก็เลยบอกว่า พระสารีบุตรเถระเจ้ากราบทูลว่า โอ้ ข้ามอนไท้ ข้าบาทไท้ ข้าพระองค์ระลึกได้พระเจ้าข้า ครั้งนึ่งเนี่ย ราธพราหมณ์ผู้นี้นะ เกยใส่ข้าวบาตร โดยข้าวแก่ทัณฑ์หนึ่งทัพพีเนี่ย หนึ่งทัพพีเดียว คือปากเดียวอะ หลวง ก็นึกเถิงคุณของปาก ข้าวปากนั้นได้นะ โดยข้าวสุกแก่ทัณฑ์หนึ่งทัพพีอะ พระพุทธองค์จึงทรงบอก ทรงมอบหื้อต้านสารีบุตรเป๋นภาลธุระเน่อ เป๋นอุปัชฌาย์ อุปสมบทหื้อเน่อ นี่นะ ราธพราหมณ์ แม้ข้าวเพียงหนึ่งทัพพี ต้านสารีบุตรก็บ่เกยลืมกุณลืมบุญของข้าวแต่ละเม็ดเลย จบลงไปซะละ อันนี้เป๋นเถระประวัติของพระสารีบุตรเถระเจ้า อัครสาวกของพระพุทธเจ้าเผือกขวาเน่อ โมคคัลลาน์นี่ผากซ้ายเนาะ เปี่ยมไปด้วยความมีปัญญาหนักเน่อ แล้วก็มีความกตัญญูโดยศรัทธา ข้าวเพียงปากเดียวอะนะ หนึ่งทัพพี ก็นึกเถิงกุณได้นะ คนเฮาถ้าบ่ลืมกุณนี่นะ บ่ลืมกุณลืมบุญตี้เปิ้นเกยจ้วยเหลือเฮามา ก็ถือว่าเป๋นความกตัญญูเน่อ จะไปลืมกุณ กุณข้าว กุณน้ำ กุณลม กุณไฟ กุณแดด กุณฝน นี่นะ เอาแต่ฝนตกมาเนี่ย โอ้ ฝนแล้งก็กองหากาฝน กามันตกมาก็ตกหนักล้ำไปก็แจ้งฝน คนเฮาเนี่ยนะ มันจะมาตกมาหาปอมันอย่างล้ำเลย มันลุม ลุมมาโห่โห่ ก็ว่ามันจะมาลุมมาหาปอมันอย่างล้ำเลยเนี่ย เปิ้นว่าแจ้งฝน แจ้งลม แจ้งธรรมชาตินี่ เปิ้นว่าบ่ดีว่ะ มันน้ำท่วมเถิงวันนี่ก็กับเปิ้นแจ้งเขานะ เขานี่ เขาแจ้งเปิ้นกับหมู่นี่เนาะ น้ำท่วมน้ำนอง โอ้ย เป๋นตี้เยิ่มเอ็นดูนะ คนตี้เปิ้นถูกน้ำท่วมน้ำนอง มันฮอมน้ำ มันมาลุมเต้านั้นน่ะเนาะ น้ำนี่มันเสมอเนาะ ศรัทธา มันมีความเสมอภาค น้ำนี่นะ บ่ว่าจะเป๋นมันตี้หุงนะ กันไหนอยู่ตี้หุงมันท่วมหมดอะนะ เอา อันนั้นมันเป๋นวัดเฮ้ย มันท่วมอะเนาะ กั๋วเป๋นบาปนี่ มันยังบ่กั๋ว มันยังท่วมอยู่ในตี้วัดอะนะ เอา อันนั้นเป๋นอนามัย อันนั้นเป๋นโฮงหามโฮงเฮน กั๋วละอ่อนไปโฮงเฮนยาก มันก็ยังท่วมอยู่ เอา อันนั้นเป๋นโฮงพัก ก็ยังท่วม มาเยี่ยมกั๋วตำรวจยับ อันท่วมหมดอะนะ น้ำมีความเสมอภาค เสมออย่างใดก็เอาง่ายๆ อ่ะ สั่งเนาะ สลาเนี่ย เปิ้นจะหื้อหยังมัน หื้อมันเสมอกั๋น เปิ้นเอาหลอดน้ำดู เนี่ย น้ำมีความเสมอนะเนาะ ศรัทธา น้ำเนี่ย น้ำจิตน้ำใจ๋อะนะ โอ้ย ศรัทธา น้ำมีความเสมอ แล้วก็น้ำนี่มีความสามัคคีตวย เปิ้นจะหล่อเสาอะ สุมปูนสุมทรายหยังเรียบร้อย มันก็แล้วกับน้ำอะ น้ำก็บอกว่า เอ้ย ทรายเฮ้ย ปูนเฮ้ย ฮักกั๋นแปงกั๋นสามัคคีกั๋นเน่อ ข้าจะอยู่กับสูบ่เมินนะ เดี๋ยวข้าจะไปละ บ่าก้องน้ำแห้งนะ ปะโถ เสาก็ดีนะ แข็งแต๋งอะ ปูน หิน ทราย เหล็ก มันเกาะกุมลุ่มหล้า เป๋นเสา เสาปูน น้ำแห้งละโลก ก็เลยเป๋นเสามั่นคงแข็งแรงเนาะ แล้วต๋อนนี้อันนี้มาว่าธรรมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ปริศนาธรรม คุณค่าชีวิตพิชิตความสำเร็จ นี่ อันนี้หนังสือทฤษฎีบัวพ้นน้ำนะ ของเมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโท เปรียญธรรมแปดประโยค พระอุปัชฌาย์ เจ้าอาวาสวัดจ้างก้ำเน่อ ตำบลมะกอก อำเภอป่าซาง เปิ้นมอบหมายถวายตุ๊ลุงมา ก็เป๋นคติธรรมตี้ดี ตึงหนัง ตึงลิ่มด้วยเนาะ ศรัทธา ลิ่มใหญ่ด้วยนะ เปิ้นว่าเจื้อใด เปิ้นว่า อย่าเห็นเสียว่าเป็นสวย แน่ โอ้ ไม้ลิ่มนี้งามแต๊ๆ เนาะ สะเติมไม้หกหอแต๊ดมานะ เฮ้อ แมงมากิ๋นในตังก๋างอะ แมงมากิ๋นในตังก๋าง โอ้โธ่ ศรัทธา ไม้หกนี่นะ เมื่อก่อนนี่มันกว่างจับด้วย กั๋นมันจับหน่อปู้นนะ เอาไปสายกว่างนี่ เมื่อก่อนนะ โอ้โธ่ เฮินไผคุ้มไผหัว ไปสายกว่างแล้วก็ไปกั๋นเป๋นกลุ่มเป๋นก้อนเป๋นหมู่กั๋น ความจริงนี่เฮาไปก่อนแล้ว เฮาสายมาเอามาก่อนแล้วนะ กว่างโซ่ง กว่างกี้นะ กว่างแม่จิอูด เอามาก่อนแล้ว ก็เดี๋ยวหมู่สองเข้ามาแล้ว เฮาก็แต่งไปด้วยเฮาก่ะ ก็เดี๋ยวเมื่อนั้นสายเฮาเอาหิน เอาหินมาให้มันนี่นะ เอาโหขึ้นมา ระบบนี่ มัน พอมันเมาเสาะหานี่ มันมีไหนนี่ เฮาจุมันนะ พวกกว่างนี่มันแจ้มดีนะ ศรัทธา แจ้มแฮมดีนะ เปิ้นจูนกั๋นนะ วันนั้นฟัง อบต. หลู่ฟังนะ บอกโถ ตุ๊ลุง เขาจูนกั๋นนะ กว่างเมืองฝางกับกว่างเจียงฮายอะ อันเดิมพันนี่ 220,000 อะ ปุ๊ดดู โอ้ เดิมพัน 220,000 ว่ะ กว่างโลกเนี่ย ศรัทธา เปิ้นจูนกั๋นเนี่ย ของดีดอยหล่อเนี่ย ว่ามันซื่นเนี่ย ปุ๊ดโธ่ มื้อละเดี๋ยวก็มาทึดๆ เนี่ย 19 วันเนี่ย พูกวันเนี่ย เปิ้นได้แล้วอะ ดู ตั้งแต่วันตี้ 10 มาเนี่ย เนี่ยนะ ศรัทธา บ่าเดี่ยวนี้เปิ้นเพาะได้เนี่ย กว่างเนี่ยนะ เปิ้นเพาะได้บ่ละ อันนี้มันอยู่ในอันคติ หยังก็อันคติธรรมมันก็ อันตี้อันดอยหล่อเนี่ยนะ เปิ้นว่า วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กว่างชนเรื่องชื่อลือไกล กองใหญ่สืบสานประเพณี เป๋นของ คำขวัญนะ ของขวัญของดอยหล่อนะ คำขวัญของดอยหล่อ อำเภอดอยหล่อ เถิงนะ อย่าเอาต้นกล้วยมาทำเป็นเสาเรือน ดู เอาเก๊ากล้วยมาแป๋งเสาเฮือนเนี่ย มันไปดีเจื้อใดนะ เก๊ากล้วยนี่มันอ่อนดู มันมีกะกาบ มันจะมีแก๋นนี่นะ เก๊ากล้วยนี่ แต่มันมีของดีหลายอย่างเน่อ กล้วยนี่ทำได้กู้อย่าง เอาแป๋งตุ้นผ้าป่าก็ได้นะ กาบมันก็เดี๋ยวปูนลามหักต๊อบหักแต๊บ เอาไม้เสียบปูนเสียบอิฐ ปิ๋นสะโตงละ ส่งเคราะห์ส่งน้ำได้ เนี่ย ก็เดี๋ยวปู่จ๋ารย์มาทำแล้ว ตัดปิ้นกอบปิ้นกอบมาเสียบหั้นสินี่ ปิ๋นเต้าตังสี่ จั่วคราวได้ เก๊ากล้วยนี่นะ แล้วกาบมันเนี่ย เปิ้นเอามาขอบกับหยังแหละ ก็เอาจอน้อยตุงใจ๋มาปักๆ นะ โอ้ ได้หลายอย่างกล้วย เก๊ากล้วยนี่มันดีอย่าง มันฆ่าแม่มันเน่อ ก็มันออกปี๋มาเนี่ย แม่มันต๋ายแล้ว จะไปเป๋นลูกกล้วยเน่อ อย่างเขาว่านะ อย่าเอาต้นกล้วยมาทำเป็นเสา อย่าเอาระเบิดมาหนุนหมอน ดู ปะโต้ หาตี้เยียะบ่ได้ เอาระเบิดมาหนุน เอามาเหน็บผกนี่นะ บ่ดีเน่อ ระเบิดนี่นะ ศรัทธา เนี่ย เปิ้นจะมีระเบิดเวลาก็มีนะ อย่าเอาครกมาตำสาก นี่ อธิบายเข้าไปทีเดียวนะ อย่าเอาปากไปอมหอก ดู อันนี้มันของสัตตาอาวุธ ดู อมหอกอมดาบนี่นะ ศรัทธา อย่าเอาน้ำไปกรอกใส่กระบอกปืน นี่ ปืนแต๊บนี่นะ ศรัทธาเน่อ เฮาผ่อนะ ปืนแก๊บ ปืนแต๊บเนี่ย มันปืนแต๊บนี่ มันปืนบ้านนอกบ้านนาดอก เปิ้นเอายิงนก ยิงหนู ยิงป๋า เมื่อก่อนน่ะศรัทธา สมัยเลี้ยงควายเนาะ สุมาได้อู้เรื่องเก่า เอามาผ่อว่า โอ้ คนลุงเนี่ยอดดำเหลือเนี่ย เปิ้นมีไม้นะ ไม้หลัก แล้วเปิ้นแป๋งฮ้านตังบุญเลยเนี่ย เอามาปัก ปักแล้วเปิ้นขึ้นอยู่บุญบ่ ขึ้นอยู่บุญตากแดดอยู่หั้นเนาะ นิ่ม แล้วก็ง้างไก๋ไว้ถ่าเนี่ย กันป๋าจอมหมอออกน้ำมันก็เบ๊ะบัง ยิงป๋าว่ะ เออ ก็ได้นะ เมื่อก่อนนั้นป๋ามันหนักเนี่ย เนี่ย อันนี้เปิ้นใจ๊คันตี๋เนาะ ถ้ามันนั่งตากแดด เอาไม้ปักเนี่ย อยู่หลัก อยู่ในก๋างนา ก๋างตุงบ่ นะ อย่ายืนขวางทางธรรม นี่ อย่ายืนขวางทางธรรม นี่ก็เป๋นแถมแบบนึ่งนะศรัทธา น้ำธรรมกำสอน เปิ้นจะเตสน์น้ำเตสน์ธรรมก็มันมีหลายอย่างเนาะ เปิ้นจะเตสน์น้ำเตสน์ธรรม บางคนก็ไปอู้โกนธรรมเนี่ยนะ อัน โตะ จะเตสน์ธรรมหยังวะเนี่ย ก็ธรรมอะไรโผล่ลง เอ้ย ฟังปอก๋ายอะ มาอันอื่นพ้อง แล้วมาโกนธรรมวะเนี่ย เออ เปิ้นขึ้นอยู่แตนธรรมา เปิ้นบ่มีเป๋นใดเหรอ โตะ คืนตี้สองเนี่ยเอาธรรมมาเตสน์อะ มหาวิบากนะ เอ้ย ฟังปอก๋ายอะเนี่ย โตะนะ เออ ฟังปอก๋ายนะ มันมีความหมายเป๋นจาใด นะ เนื้อธรรมมันเป๋นจาใด มหาวิบากเนี่ย ก่อนหน้าก็ลืมไปแล้วนะ เนี่ย ก็มาขึ้นลืมก่อนนี่ เปิ้นว่าคนหลวกเปิ้นชอบฟังเพลง นักเลงเปิ้นหุมฟังข่าว คนใจ๋บ่าวเปิ้นชอบฟังซอ คนหมอกำเปิ้งกำป้อนี่ชอบฟังนิยาย แต่คนเปิ้นใค่สบาย เอ้ยนะ ฟังน้ำฟังธรรมเน้อ เอ้ยนะ ฟังน้ำฟังธรรมไป จานั้นน่ะเน้อศรัทธา เฮามาฟังเปิ้นเตสน์ก็ดูมาโมนเนาะ นะ เปิ้นเตสน์มรดกธรรมอย่างพระครูชลทานพิทักษ์เขาก้า พระครูวรธรรมนาถเขาก้าเนี่ย พระครูสังฆรักษ์ธนอัตเขาเนี่ย โอ้ย เปิ้นเตสน์แล้วเปิ้นอธิบายบรรยายสรุปธรรมอะโมนเด้อ ตุ๊ลุงนี่บ่จ่างดูนะ จ่างกับบรรยายธรรมมหาวิบากเฮ มันอธิบายบ่อยเนาะ มาลัยโลดโผนไอ้อะ นะ ก็ฟังเปิ้นก็โมน ฟังเปิ้นเตสน์เปิ้นสัง ตังปี้น้อง ตังตุ๊เจ้าครูบาอาจ๋ารย์ ตังลำปาง พระครูเสน่ห์กาหลงเขาก้าเอี้ยนะ ตังตุ๊ปี้เก๋เขาเนี่ย บ่ต้มว่าก็ฟังเปิ้นจุนจบอะนะ อาจ๋ารย์มหาสมชาติเขานี่ อย่าไปขวางทางธรรม แล้วก็อย่าไปกวนน้ำขุ่น แน่ อย่าไปกวนน้ำขุ่น น้ำมันใสอยู่ก็จะไปกวนน้ำขุ่น เหมือนกับคนเฮาอยู่ปกติสามัคคีกั๋นแล้ว มีคนมายุแยงกระแทงลั่วเนาะ มากวนน้ำขุ่น ทำเปิ้นแตกม้างกั๋น บ่สามัคคีกั๋นเนี่ยกะ นะ มากวนเปิ้นนี่นะ เปิ้นจะมาฟังน้ำฟังธรรมก็มากวนธรรมเนี่ยกะเนาะ แล้วก็อย่าเป่าฝุ่นทวนลม นี่ มันจะเข้าต๋าในขี้ฝุ่นเนี่ย ละออง เปิ้นเรียกว่าขี้ฝุ่นเข้าต๋าเนี่ย ขี้เยื่อ ขี้เยื่อเข้าต๋าเนาะ ก่อนนี่เฮามาฟังคนเฒ่าอู้ก็เป๋นตี้กำกึ๊ดเหมือนกั๋นเน่อ โอ้ ตึมกั๋วอย่างนั้นนะ กั๋วกับขี้เยื่อเข้าต๋านะไอ้ดู ก็แต่กั๋นนะ กับขี้เยื่อเข้าต๋าเนี่ยมันบ่สามารถเอามานั่นนี่ แต่กั๋วขยี้ต๋าหั้นน่ะ สูสีต๋าหั้นแหละนะ กั๋วกับขี้เยื่อเข้าต๋านะ ตุ๊เอ้ย ตึงว่าในลุงนาตึมกั๋วอย่างนั้นนะ แล้วก็ต่อไป อย่าปูนน้ำลายขึ้นเมืองฟ้า อย่าถมน้ำลายลดเมืองฟ้า มันตกใส่หน้าตั๋วเก่านั่นเนาะ ศรัทธา เหมือนกับคนเฮานี่ว่าหยังไปแล้วนะ แต่ลืมกำอะนะ แล้วก็ตกใส่หน้าตั๋วเก่า อย่าหลงเงา นี่ อย่าหลงเงานี่ก็เหมือนกั๋นเน่อ ศรัทธา หลงเงาอะ หมาอันกับเงาก็มาหลงเงานั่นน่ะ หันชิ้นเนื้อในปากของเงาในน้ำก็หาว่าใหญ่เหลือเฮาก่อเนี่ย เลยกระโดดลงน้ำ เหมือนกับกวางเนี่ยมาชมว่า โอ้ เขากูก็งามแต๊เน่อ มันบ่สมกับแข้งขา เวลาแล่นไปแล่นไปเนี่ย บ่โด ขานี่เป๋นอานิสงส์ดู ขานี่แฮง เพราะขานี่วิ่งไป ป๊นเคราะห์ป๊นภัยเพราะขา เขานี่บ่ได้ไหนเลย เอาไปก้องใส่เครือเขาเถาวัลย์ ก็เลยไปวันนี่หั้นเนี่ย โอ้โต หมาล่าเนื้อมาขบจุนต๋าย นี่ต๋ายเพราะเขานู่นน่ะ เอาเขาว่าเต๊อะ เอี้ย สำเร็จก็ต๋ายเพราะเขาเหมือนกั๋นนะ อย่าให้เสาหักเนี่ย เสาหลักของอัน ชีวิตเสาหลักของครอบครัว เตื้อก็เป๋นป้อพ่องก้า เป๋นแม่พ่องก้า เปิ้นเปรียบเป๋นเสาหลักของครอบครัวโล นะ เป๋นผู้นำในครอบครัวนะ ปกป้องครอบครัว เซาะมาหากิ๋น เลี้ยงลูกเลี้ยงเต้าจุนใหญ่หน้ากลับบ้านมา นี่เรียกว่าเสาหลักของครอบครัว คันเสาหักก็อย่างว่าเน่อ ขาดหลักก็เน่อเนาะ อย่าหื้อยักษ์กิ๋นเนาะ ดู อย่าหื้อยักษ์ลืนกิ๋น กืนกิ๋นว่าดู เออ ยักษ์นี่เมื่อก่อนนี่มีแต๊นะ มีตี้ไหนตุ๊ ก็เฮาฟังซอเมื่อก่อน ปี๋ตี้โมนแต๊ ซอเมื่อก่อนนี่ โซ อันมันเหาะได้ดู เมื่อก่อนนี่เฮามาฟังก็เป๋นหลับต๋าหันน่ะแต๊ เออ เปิ้นซอเมื่อก่อนนะ มันเหมือนอย่างเป๋นยักษ์แต๊นะ เจ้าน้อยหน่อกุมารก็เหาะก็ซานขึ้นบุนเมืองฟ้า ปะโต้ ต๋อนนั้นก็พญายักษ์ก็ลูบหลามต๋ามตั๋วเองนี่นะ เหาะขึ้นไปไล่เจ้าหน่อน้อย เจ้าหน่อน้อยองค์คำก็เอาดาบสลีกัญไชยขึ้นแกว่งอะ ปะโต้ พญายักษ์ ยักษ์ตังหลายก็ยะลุงบี่ บี่ บี่ เฮาฟังมันเป๋นรูปธรรมนะ เหมือนจะหันแต๊ เอาแกว่งดาบอะโล แกว่งดาบสลีกัญไชยเนี่ย ปะโต้ ยักษ์ตังหลายก็ยะลุงบี่ บี่ บี่ มันต๋ายลุงไหม เออ ยักษ์นี่มันถ้าแต่ตั๋วใหญ่แต๊ สะดาแต๊ ยักษ์นี่นะ ก่อนนั้นตุ๊ลุงเกยเล่าว่า ปลาดุกปราบยักษ์อะ ปลาดุกปราบยักษ์ ปลา ปะโต้ แนวโลมันหลายนะ มีแผวแมงป่อง จ่าแคบแมงป่อง มีแผวไก่แจ้ปู้น มีแผวไอ้ไข่เน่าปู้น ปราบยักษ์ได้เนาะ อ้าว สุดท้ายเนาะ เจ้านี่ก็ อย่าหื้อยักษ์ลืนกืนกิ๋น สุดท้าย อย่าหื้อคลื่นถล่มทับ นี่ คลื่นถล่มทับ จบลงไปซะดา ทฤษฎีบัวพ้นน้ำนะ ของอาจารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโทนะ เปิ้นมอบหมายถวายหื้อตุ๊ลุง มีหลายเนาะ ของอาจารย์พระครูสุเมธก็ดี ของพระครูศรีนวลเขา ของป้อหนานเขานี่ ป้อหนานหยังก็ เปิ้นมอบหมายถวายมาหลาย ก็หยิบยกอันใดมาก็เอามาเสนอ ศรัทธาเก่าพ่องใหม่มองก็ว่ากั๋นนะ นะ ข้าเวลาได้จะดีนะ อย่าลืมนะ อย่าลืมว่าใผเป๋นผู้เลี้ยงเฮามา เออ ก็คือป้อแม่นั่นแหล้วนะ ป้อแม่นี่เลี้ยงใหญ่หน้ากาบ้าน เลี้ยงมาตั้งแต่ฮอยตี๋นเต้าจ้อนนะ อ้อมเปาะอ้อมปอยเหมือนไข่ในหิน ใหญ่มา ซำเตอก็ได้อันประสบความสำเร็จในการศึกษา ฮ่ำเฮนเลี้ยงป้อเลี้ยงแม่ในภายต่อไป บางคนก็เลี้ยงมานะ โอ้ย เป๋นลูกเตวดาไป เออ บ่เอาไหนก็มีนะ บ่เถิงจุดหมายปลายตางสักกำ ไปคบหมู่คบแว่นก็มี ศรัทธา เนี่ยเนาะ คนเฮาก็อยากจะหื้อลูกเฮาได้ดิบได้ดีนะ มันเป๋นไปอย่างอี้ อย่าลืมว่าใครสอนวิชาการ นี่ ก็ครูบาอาจารย์นั่นแหล้ว เปิ้นสอนเฮา หื้อเฮาได้มีวิชาความฮู้ติดเนื้อติดโต เนี่ย อย่าลืมว่าใครเป็นผู้ให้งานเราทำ นี่ ก็ซำเตอก็งานเฮานี่ได้ทำก็เพราะกัลยาณมิตร เป๋นเปิ้นก้ำจังก้านี่ หางานหื้อเฮาพ่องก้าเอี้ยนะ อย่าลืมว่าใครให้คำปรึกษาในเวลาขัดข้อง นี่ ก็ซำเตอก็เป๋นป้อเป๋นแม่นะ บิดามารดา ผู้เลี้ยงดูนั่นแหละ และอย่าลืมว่าใครให้เงินเราใช้ นี่ มีก็ขอ มีก็แบมือขอ ขอเงินขอคำกับป้อกับแม่เอี้ย ศรัทธานะ อันนี้ก็เป๋นหนังสือทฤษฎีนะ บัวพ้นน้ำ บ่ใจ้บัวแล้งน้ำนะ บัวพ้นน้ำ ของอาจารย์พระมหาประสิทธิ์ธรรมาภินันโท เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธา เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงจะขอเวลาครูบาอาจ๋ารย์ได้ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์กั๋นเน่อ เปื้อว่าใก้งานเปิ้นมาแล้ว ก็ในวันนี้แล้วเนาะ ศรัทธาญาติโยม วันตี้ 18 นะ 18 วันเสาร์วันนี้ก็เปิ้นจะมีงานหลายวัดอยู่ ตี้วัดปากตางเจริญนี่เปิ้นก็จะมีงานตอดกฐินวันนี้เน่อ ตอดกฐิน ตี้วัดปากตางเจริญ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าวัดวัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อนะ ใผอยู่ตี้ไหนตังใดเนาะ คืนสีขาวก็มากั๋นเน่อ วันนี้นะ บ่ใจ้คืนสีขาวก็ต๋ามละ วันนี้เปิ้นจะตั้งต้นขบวนแห่จากกาดปู้นนะ แห่เข้ามาเนาะ ศรัทธา แห่องค์กฐินเข้ามา ตี้วัดข่วงแก้วอารามตังสามของวัดปากตางเจริญนะ แล้วก็จะมีก๋านถวายเพลตวย วันนี้ตุ๊ลุงก็จะไปจ้วยงานเปิ้นตวยนะ วันตี้ 18 วันนี้เน่อ ไปปะกั๋นเน่อ ตี้วัดปากตางเจริญเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็วันตี้ 18 เหมือนกั๋นเน่อ เปิ้นตอดผ้าป่าสามัคคี เปื้อเป๋นก๋านปูตั๋วนอนหน้าศาลา ตี้วัดใหม่พัฒนาเน่อ ตำบลยางคาม อำเภอดอยหล่อเฮานี่แหละ เวลา 16 นาฬิกา บ่าย 4 โมงปู้นเน่อ ตี้วัดใหม่พัฒนา ในเมตตาธรรมพระครูสถาพรพัฒนรังสี อันเป๋นเจ้าคณะตำบลยางคามเน่อ เจ้าวัดวัดใหม่พัฒนาก็ปากั๋นไป ศรัทธานะ ถ้าใผจะหับเป๋นตารางเมตรก็ตารางเมตรละ 200 บาทเน่อ ติดต่อสอบถามตี้วัดใหม่พัฒนาได้วันนี้แล้วนะ ไปกิ๋นไปตานกั๋น 18 ตุลาเหมือนกั๋นเน่อ งานบุญกฐินตี้วัดป่าไม้แดง ไพศาลสว่างนะ วัดไพศาลสว่างเอ้ยเนาะ หมู่ 2 ตำบลแม่ป้อง ตุ๊ปี้เป่งเน่อ ชัยยานนท์นะ เจ้าอาวาส ก็จะมีก๋านตอดผ้าป่ากฐินในวันนี้ 18 ตุลาเหมือนกั๋นเน่อ ตี้วัดป่าไม้แดง ไพศาลสว่างนะ อันนี้ก็เป๋นข่าวสารงานบุญ เอาต่อไปวันตี้ 19 ตุลาก็วัดพระธาตุดอยน้อยเฮาเนี่ยนะ ตี้ตุ๊ลุงอยู่นะ งานบุญกฐิน ก็เปิ้นก็จะเอาอันอัฐบริวารองค์กฐินมาตั้งไว้ตี้หน้าสถานีเนี่ย ตี้ตุ๊ลุงจัดนี่นะ ตั้งกางเต็นท์ไว้สองหลัง แล้วก็เอาโฮมาจุกั๋นนี่ แล้วก็จะแห่จากนี่ไปศาลา แห่จากตี้สถานีนี่ไปศาลาก๋านเปรียญ และตี้หั้นก็จะมีก๋านสืบจะต๋าตวยเน่อนะ วันพูกนี่นะ ศรัทธา สืบจะต๋าหลวงตวย ในวันพูกนี้ก็ขอเจิญศรัทธาญาติโยมเจ้าปี้น้อง ใผว่างเว้นก็มากิ๋นมาตานกั๋นได้เน่อ ตี้วัดพระธาตุดอยน้อย สมทบทุนในก๋านสร้างวิหารกั๋นต่อไป วันนั้นก็ขอขอบคุณแม่ครูเกษณี ชัยเทพ ก็ฝากฮอมมาตวยเนาะ แล้วก็วันตี้ 19 แถมวัดนึ่งก็พุทธศรีคีรีเนาะ อันนี้นะ โอ้ย ตุ๊ลุงนี่จัดเสียดายแหละ บ่ได้ไป มันตรงกั๋นแต๊ แต่ต้านมหาสมชาติไปเนาะ เนี่ย ก๋านเฮาบ่ได้ไปก็ โอ้ ต้านมหาเปิ้นไป เปิ้นจะไปนอนปู้นวันเนี้ย ตี้วัดพุทธศรีคีรี อาจ๋ารย์วรรณชัย ชยานันโทเนาะ ไปกู้ปี๋ โอ้ย คนนักคนหลาย เปิ้นแจกกะหล่ำกั๋นก้านี่ ฟักแก้วฟักทอง เปิ้นแจกอันนี้ปลอดสารพิษเนาะ ไปกิ๋นไปตานกั๋น ตี้วัดพุทธศรีคีรี อาจ๋ารย์วรรณชัย ชยานันโทนะ แล้วก็มีแถมหลายหลายวัดนะ วัดสันเหมิง วัดอาจ๋ารย์เน้นหลักตวยเนาะ วันนี้นะ วันพูกนี่นะ วัดสันเหมิง ตำบลหนองล่อง ในเมตตาธรรมพระอธิการ อิทธิกร ตุ๊ปี้โยโย่เขา แล้วตุ๊ปี้วัดสันเหมิงก็อาจ๋ารย์เน้นหลักเนี่ย เป๋นหลักแต๊ๆ เปิ้นตึงฮู้จักกั๋น ป้อหลวงสมชาย เพิ่มบุญมา พร้อมโดยคณะศรัทธาวัดสันเหมิงเนาะ วัดพรหมมงคลท่าล้อ ตุ๊ปี้อธิกรตวยเนาะ ตุ๊ปี้วันใหม่นะ เปิ้นก็จะมีวันตี้ 19 เนี่ยเนาะ นี่ก็วันตี้ 19 นี่ก็หลายหลายวัดนะ อันนี้เต้าตี้ฮู้เปิ้นฝากมา ความจริงมันมีกู้วัดอะ กฐินนี่นะ เอางานต่อไปนะ ก็วันตี้ 25 เนาะ งานบุญกฐินตี้วัดฝายหินเนาะ 25 ตุลานี่นะ วัดฝายหิน มช. นี่นะ วัดตี้ตั้งแห่งสถานีวิทยุเฮาเนี่ย เมตตาธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตุ๊ปี้หนุ่มเขา ตุ๊ปี้ตะวันเขานี่ เปิ้นจะมีวันตี้ 25 ตุลาเนี่ย วัดม่อนปิ่นตวยเนาะ ตุ๊ปี้เลินตวยนะ เมืองฝางปู้น อันนี้ต้านมหาเปิ้นจะไปจ้วย วัดม่อนปิ่น เมืองฝางตวยนะ แล้วก็วัด วันตี้ 25 เหมือนกั๋น ตุลา ตี้วัดป่าไผ่บ่อทอง แต่ว่าลืมประกาศเปิ้นไป วัดป่าไผ่บ่อทอง ในเมตตาธรรมหลวงป้อพระครูพุทธิธรรมรักษ์เจ้า ตี้ปรึกษาเจ้าคณะตำบลตวย แล้วก็ตุ๊ปีอาจ๋ารย์สมเพชรปัญญาโน พระนักเทศน์ เปิ้นจะมีวันตี้ 25 เน่อ ก็ไปกิ๋นไปตานกั๋น โอ้ มีหลายตี้หลายตางนะ 25 นี่นะ แล้วต๋อนนั้นมาก็วันตี้ 1 วันตี้ 1 ก็ตี้วัดพระธาตุดอยหล่อ 1 พฤศจิกานะ 1 พฤศจิกาก็ตี้วัดพระธาตุดอยหล่อ ตำบลดอยหล่อ อำเภอดอยหล่อนะ อาจ๋ารย์จิตรอนาลโย หรือว่าตุ๊ลุงแอ เปิ้นก็จะมีวันตี้ 1 พฤศจิกาเนี่ย แล้วก็ได้รับความเมตตาอันยิ่งใหญ่ในเมตตาธรรมหลวงป้อพระครูพิสิทธิ์พิพิธการนะ วัดข่วงสิงห์นะ เปิ้นจะมาเป๋นประธานในเวลาบ่ายเน่อ บ่าย 2 ปู้นน่ะนะ เปิ้นก็จะมาตานตอดกฐินเน่อ ต่อจากหั้นมาก็วันตี้ 2 พฤศจิกาก็งานบุญทอดกฐินสามัคคีตี้วัดศรีประดิษฐ์ป่าค้าเน่อ ดอยสะเก็ดนะ ทอด ณ วัดศรีประดิษฐ์ป่าค้า เปิ้นสร้างวิหารนะ สร้างวิหารหลวงนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ดอยสะเก็ดปู้นนะ แล้วก็วันตี้ 2 พฤศจิกาแถมก็ตี้วัดใหม่มีโชคฮอมบุญเน่อ ของหลวงพ่อมานิต ต๋อนเจ๊าเปิ้นจะมีตานสัง ตานตุ๊เงิน พระสงฆ์ 19 รูปนะ แล้วก็ต๋อนบ่ายก็จะมีก๋านตอดผ้ากฐินเน่อ พระสงฆ์อีกห้ารูปเนาะ โดยพลตำรวจเอกเนาะ ประจวบ วงศ์สุข เปิ้นมาเป๋นประธานกั๋นนะ พร้อมด้วยพระศรัทธามีหลายสายด้วยกั๋นเน่อ หลวงพ่อมานิตถาวโรนะ ก็ไปกิ๋นไปตานวัดใหม่มีโชคฮอมบุญนะ เถิงสองภาคก็วันค่ำไว้เน่อ ใผจะไปเปิดโรงทานก็ไปเน่อ เปิ้นมีวันค่ำนะ ตั้งแต่ต๋อนเจ๊าเนาะ 8 โมงเป๋นต้นไป เถิงป่วนแลง 5 โมงปู้นน่ะนะ ต๋อนนั้นมาก็ โอ้ ลืมไป วันตี้ 31 ตุลานำเนาะ วัดบรรพตสถิตเปิ้นจะตอดกฐินเน่อ ลำปางปู้นนะ วัดบรรพตสถิตนะ ก็ในเมตตาธรรมอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตเน่อ เป๋นเก๊าเป๋นกั๋น แล้วก็ต้านพระมหาสมชาติ ชาตปัญโญ นี่ก็เปิ้นจะมีก๋านตอดกฐินวันตี้ 31 ตุลาเน่อ 31 ตุลา แล้วก็ 31 ตุลาก็ปู้นเมืองลี้นะ อันนี้ก็มันจะได้แยกกั๋น จะได้ไปเมืองลี้ในวันตี้ 31 เปิ้นก็ตอดกฐินเหมือนกั๋น ครูบาโตเน่อ ตี้วัดดอยขุมเงินนะ พระธาตุดอยขุมเงิน เมืองลี้ปู้นนะ ตำบลนาทรายเนาะ แล้ววันตี้ 3 พฤศจิกานี่ ตี้วัดสันขยอม ใก้ๆ เนี่ยเน่อ ตุ๊ปี้แจ้ง ต้านพระอธิการแจ้ง โสธิจิตโต โปรโมเตอร์เครื่องเสียงนะ กู่แดงมิวสิก นี่หลวงพ่อเปิ้นไปนะ วัดสันขยอมห้วยทาง วันตี้ 3 พฤศจิกา แล้วก็วันตี้ 3 ตี้ 4 พฤศจิกานี่ เปิ้นจะมีก๋านตั้งธรรมโลงเน่อ ตั้งธรรมโลง เตสน์ธรรมมหาจาตุเวสสันดรชาดกนะ เตสน์ตี้วัดศรีทรายมูลกู่ไร้มือเน่อ วัดศรีทรายมูลกู่ไร้มือนี่ก็อยู่ตี้อำเภอดอยหล่อเฮานี่แหละนะ วัดกู่ไร้มืออะ ต้านพระครูสุทธิกิตติยาธร เลขาเจ้าคณะอำเภอ วันตี้ 3 ต๋อนเจ๊าก็เปิ้นจะตานเขาวงกตตักบาตรตวย เตสน์ธรรมนึ่งผูก อานิสงส์ของก๋านทำบุญตานอันนี้ก็เขาวงกตเนาะ อันนี้ก็คงจะเป๋นเมตตาธรรมอาจ๋ารย์ต้านพระปลัดภพสังวโรเนาะ เลขานุการเจ้าคณะตำบลนะฮะ ว่าวัดม่อนปูอิน แล้วก็ต๋อนบ่ายต๋อนแลงก็จะเตสน์ธรรมบริวารเนาะ คาถาปันกา มาลัยเก๊ามาลัยป๋ายกานี่ แล้วก็วันตี้ 4 นะก็เตสน์ธรรมอันนี้ เตสน์ธรรมเวสสันดรเน่อ 13 กัณฑ์วันค่ำอ่ะเน่อ ตี้วัดศรีทรายมูลกู่ไร้มือเน่อ 3 4 พฤศจิกาไปปะกั๋น ตุ๊ลุงก็จะได้ไปจ้วยอยู่ แล้ววันตี้ 5 ก็จะได้ไปจ้วยอยู่เน่อ 5 พฤศจิกานี่เป๋นวันนั้น ลอยกระทงเน่อ ศรัทธา ลอยกระทงหรือว่าวันเดือนยี่เป็ง ก็เปิ้นจะมีก๋านทำพิธียกฉัตรมงคลเน่อ พระธาตุเจดีย์ตี้วัดใหม่หนองหอย วัดใหม่หนองหอยก็ตั้งอยู่ตี้ตำบล ตำบลยางครามเน่อ ในเมตตาธรรมอาจ๋ารย์ต้านพระครูสังวรยติกิจ เจ้าอาวาส แล้วก็พร้อมด้วยคณะสงฆ์ โอ้ ตุ๊เจ้าเปิ้นหลายเน่อ มีเป๋นสิบปู๊น พระเณร ข้าตุ๊เจ้ามีเป๋นสิบนะ ตี้วัดใหม่หนองหอยนี่ ศรัทธาเปิ้นก็กว้างเน่อ วิหารเปิ้นก็สองแจ้น คนเปิ้นก็หลาย บ่ตกเปิ้นฮอมกิ๋นฮอมตานกั๋นดีเน่อ วันตี้ 5 พฤศจิกานะ ก็จะไปลืมเน่อ ตี้วัดใหม่หนองหอย ตำบลสันติสุขอะเนาะ ตำบลสันติสุข ในเมตตาธรรมพระครูวรธรรมานาถนะ ก็วันตี้ 5 ยกยอดฉัตรตี้วัดใหม่หนองหอย อันนี้ทำงานนึ่งเน่อ พระอธิการบุญนัก วรปัญโญ เจ้าวัดวัดห้วยออกก็ฝากประกาศมา 2 พฤศจิกาเน่อ 2 พฤศจิกา 68 ก็จะมีงานทอดกฐินสามัคคี เปื้อสมทบทุนในบูรณะวิหารของวัดห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง เปื้อสมทบทุนในก๋านบูรณะวิหารนะฮะ โดยต้านด็อกเตอร์ประพันธ์ แก้วเก๋ นี่ลุงใจ๋เน่อ เปิ้นจะไปเป๋นประธานในก๋านทอดกฐินนะ ไอ้แซมเปิ้นไปสวรรค์ไปก่อนแล้ว พร้อมกับมิตรรักแฟนเพลงของการันตีนะ วงการันตี เปิ้นก็จะไปทอดกฐินตี้วัดห้วยอ้อนะ ในวันตี้ 2 เนาะ 2 พฤศจิกา เดี๋ยวก่อนเน่อ ศรัทธาตุ๊ลุงก็จะได้ตักตังไลน์สักหน่อยเนาะ ศรัทธา วันนี้หลังจากตี้ฉันเจ๊าแล้วก็จะฟ้าวไปตี้วัดปากตางเจริญเนาะ ไปจ้วยงานอาจ๋ารย์พระครูกฐินเปิ้นวันนี้ในตัง อัน ลุงป๋า ลุงป๋าบ่มี อัน เจ๊เจ๊ ป๋องเขาเอาซาเล้งมาฮับตุ๊ลุงหน่อยเน่อ ลุงมีรถอะ เจ๊เจ๊เน่อ เอาซาเล้งมาฮับตุ๊ลุง อันนี้ชมรมสกาย 68 ส่งมาตักตังไลน์ แม่หลวงสายฝน จันทร์กุณะ นี่ปี้น้องหลายปิ้ง หนองผาขาว ฟังอยู่ กลุ่มคลื่นสีขาว 157 โดยโยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยกเน่อ บ้านแม่โยกก็ปู๊นหน้าศาลากลาง ยายซิวฟังอยู่ แม่ฟอง ป้าฟองเขานี่ ฟังกั๋นอยู่เนาะ อันนี้ก็มียงยุทธ มณีวรรณ ยงยุทธ มณีวรรณนี่ก็เปิ้นอยู่ปู๊นบ่อแฮ้ว ลำปาง ไหว้สาครับ ฟังอยู่ครับ โยมจากดอยน้อยพัฒนา หนองหานสันทรายเนี่ย ฟังอยู่นะ อุ๊ยสาวคุ้มตะวัน นี่อยู่เมืองหวะปู๊นเน่อ ลวงเหนือ ดอยสะเก็ด แม่ครูธัญญา ทองอิ่ม นะ จาก กศน. บุญส่งจากลำปาง ไหว้สานะครับเน่อ แม่สมผัส ฟังอยู่ แล้วก็โยมกนกพิชชัยนา อันนี้เปิ้นอยู่ห้วยงูใน พวกนี้ทีมงานเปิ้นจะมาเน่อ เปิ้นจะมาตี้วัดพระธาตุดอยน้อยนี่นะ นำโดยโยมกนกพิชชัยนา แม่บุญปั๋นเขาน่ะนะ แม่สิรินทิพย์ บุญเลิศ เนี่ย ไหว้สาตุ๊ลุงฟังอยู่เจ้าจาก กทม. จบก๋านตักตังไลน์ แน่ ต๋อนนี้ไปก็จะเปิดสายเนาะ ศรัทธาจะโทรมาหื้อก๋ำลังใจ๋ จะโทรมาแจ้งผลก๋านฮับฟังก็เจิญกั๋นได้ 089 955 6506 สายแรกเข้ามา เจริญปอน เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ ใช่แล้ว เออ ครับ อากาศเย็นสนิทเลย อากาศเย็นนานแล้ว ฝนตกไปแล้ว อากาศเย็นนะ อากาศเย็น เริ่มหนาวแล้วปีนี้ ฝนไม่มีแล้วตอนเนี้ย อ๋อ จะหนาวจัดนะอาจารย์ ไป อากาศปีนี้ แต่คงไม่เมิน คงไม่เมินนะ เออ คงไม่นานน่ะนะ อากาศ ครับ ก็ ผมมาใหม่ๆ นั่น ผมมาใหม่ๆ นั่นนะ 48 อะ อ๋อ กลางวันไม่มีแดดเลยอาจารย์ นานแล้วเนี่ย นอกนั้นนะ ผมมาปีแรกเลย อ๋อ 48 แดดไม่มีทั้งวันเลยนะ ครับ นั่นน่ะ สี่ผืนนะ ไม่ยอมอยู่อะ เออ ครับ ไหว้สาครับ ครับผม ไหว้สาหลวงพ่อครับ อ้าว โอ้ เข้ามาใหม่ 089 955 6506 เอิ้นไปตังป้าน้อยบุญปั๋น มโนคร เออ ฟังกั๋นอยู่ก่อ เมืองฝางนะ ว่าอาจ๋ารย์สายัณเขาเนี่ย ตังสารภีอย่างนึ่ง เจริญปอน เจ้า ไหว้สาเจ้า คติธรรมกำยองนะเจ้า วันนี้ก๋านดื่มน้ำเมามีโต้ษหกประก๋านนะเจ้า นึ่ง เสียทรัพย์เงินทองนับบ่ถ้วน สอง ไปก่อกวนเปิ้นฝูงผิดหกกั๋น สาม เกิดโรคต่างๆ นานาพันธุ์ สี่ ป้อแม่นั้นถูกติฉินและนินทา ห้า ขาดความอาย สติก็ฟุ้งซ่าน หก ขาดก๋านงาน ขาดสติและปัญญา มีหกข้อนา โต้ษสุราและน้ำเหล้า เจ้า วันก๋าน 6 โมงเกิ่ง เข้าหามานิสงส์กฐินต๋ามกาลักตานนะเจ้า แล้วก็ต่อโดยอานิสงส์วังปฏินะเจ้า ถ้าวันติ๊ดก่อน 4 โมงเกิ่งนะเจ้า เข้าหามต๋ามกาละปัจจุบันนะเจ้า ของเณรหลักนะเจ้า ไหว้สาเจ้า อ้าว ไหว้สา ไหว้สา โอ้ ถวายความเคารพไหว้สาเหมือนกั๋น นี่คือกำลังใจ๋เน่อ เปิดมาฟังวันนี้นะ ครับ กำลังใจ๋หลายๆ เนาะ วันนี้ก็น้อมเจิญเจริญปอนศรัทธาญาติโยมครับ กับใก้วัดใก้วัดไก๋ วันนี้ไปทำบุญทำตาน ตานประจ๋ำปี๋ กับวัดไพศาลสว่าง ป่าไม้แดงหลวงเน่อ เวลา 9 โมง โดยท่านพระอธิการ ของวัดป่าไม้แดงหลวง อาชญานนท์ ญาณจารี โอ้ ท่านแป๋งศาลาใหม่จะตานปุ้น เดือนธันวานะตุ๊ลุงเน่อ ปี๋ อันเดือนธันวาใก้สิ้นปี๋ เป๋นปอยหลวงของท่านอาจ๋ารย์ชญานนท์เนี่ย กับศรัทธาปี้น้องจาวบ้านป่าไม้แดง หมู่ตี้ 2 ตำบลป่าป่อง งานเข้าทืดๆ เนาะตุ๊ลุงเนาะ ครับ ครับ แม่นเนาะ วันนี้ครู เอาวันนี้ตุ๊ลุงแดงกัน ให้อย่าไปปะกั๋นฝนนะ ก็หมู่เนาะ งานเปิ้นหนักนะตุ๊ลุงแดงนะ ขอบคุณเน่อตี้ประกาศข่าวสารงานบุญหื้อ แล้วก็อย่าไปลืมเน่อ วัดใหม่มีโจ้หอมบุญ ต๋อนนี้จะเปลี่ยนละ บ่เอามานิตพิชิตสังฆทานละ เอามานิตพิชิตอุปสรรค เออ แต่ โอ้ ได้สมอตุ๊ลุงนะ ละคนฟังตี้ฟังแล้ว มีความสุขทางหูเนาะ มานิตพิชิตอุปสรรคเองเนาะ ครับ สาธุ ไหว้สาด้วยความเคารพครับ พิชิตสุขอุปสรรคนานาให้หายไป ขอบคุณหลวงพ่อมานิตนะครับ เจริญ ไหว้ เจริญปอน ครับ ไหว้สา โอ้ มาแล้ว 60 ผู้ใหญ่ ป้อบุญตัน ฟังเน่อตุ๊ลุงเน่อ ฟังเจ้าชัดเจนดีบ่ ชัดเจนดี ฟังอยู่ดี นี่ก็ว่าตัน มันธรรมดา ตันอยู่ ตันอยู่เนาะ ครับ กำลังใจ๋เน่อตุ๊ลุงเน่อ เจริญปอน อยู่ดีมีสุขเน่อปอนเน่อ ครับ ไหว้ สา สาธุ ป้อบุญตันป่าไร่เน่อ เจดีย์สามยอด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ของเนาะ เจ้า ชัดเจนดีเนาะ เจ้า ฟังอยู่เจ้า ชัดเจนดีเจ้า โอ้ สาธุ สาธุเน่อ เจ้า ไหว้สาเจ้า 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เออ เสียงเน่อ เออ ว่า ชัดเจนดีเนาะ เจ้า เออ เข้าฟังก็จะหลับหลายนะลุง โอ้ สาธุ เจ้า สาธุ เจริญปอน ครับ ขอกราบแตบไตไหว้สาเมตตาธรรม โอ้ มาแล้ว เจ้า ด้วยความเคารพอย่างสูงยิ่งครับท่านเจ้าครับ ได้ฟังน้ำธรรมคำสอนท่านเจ้าแล้ว โอ้ ปิติยินดีเบิกบานครับ ช่วงเจ๊าอากาศก็ดีท่านเจ้า แม่น ช่วงนี้เป๋นเทศกาลก๋านตาน เป๋นเทศกาลงานบุญเนาะครับท่านเจ้า ต้องขออนุโมทนากับญาติโยมกู้คู่กู้คน และท่านญาติธรรมตี้ฝักใฝ่ในก๋านทำบุญ ก็บุญเป๋นตี้ปึ้งของเฮา ตังโลกนี้และโลกหน้า เฮาบ่ต้องกั๋วครับ ทำต๋ามความตี้หิมาหาได้เน่อ เฮาเกิดมาโจคดี วาสนาเฮาดี เฮาก็สร้างบุญต่อ บ่หื้อบุญเก่าเฮาหมดนะครับ เสริมเติมต่อ เก้ากับผมก็มีโอกาสครับ ได้ฮับกฐิน ได้เป๋นเจ้าภาพฮับกฐินตี้ดอยพระธาตุภูกำ โอ้ ดีละ และกับส่วนตั๋วครับท่านเจ้าครับ มันเป๋นหน้าบุญของเฮา ถ้าเฮา แม่น บ่มีอัตภาพเป๋นคนแล้ว เฮาจึงทำบุญบ่ได้ครับ ถ้าเฮาไปเกิดเป๋นอย่างอื่น เฮาก็หมดโอกาสทำบุญ ต้องขอไหว้สาในเมตตาธรรมท่านเจ้านะครับ ตี้หื้อน้ำธรรมคำสอนนะครับ ท่านญาติธรรมทุกท่าน เฮาก็ฮักษาพุทธศาสนา อย่างน้อยตี้สุดก็หื้อมีศีลมีธรรมติดตั๋วติดต๋นเฮานะครับ ขอบพระคุณครับท่านเจ้า โอ้ ทั้งนี้ครับ ยินดี ยินดีป้อหนานนักๆ เน่อ โธ่ ป้อหนานสายัณห์อย่างนึ่งสารภีเน่อ เปิ้นมาปิดท้ายรายก๋าน หยอด หยอดน้ำหอมหื้อตุ๊ลุงตวย น้ำธรรมกำสอนเนาะ ศรัทธาญาติโยม สายตี้เข้ามานี่ตุ๊ลุงฮับบ่ได้ละเน่อ ก็เดี๋ยวฟังจากเสียงธรรมจากวัดจันทร์ อาจารย์ท่านพระมหานิคมเน่อ เปิ้นจะได้เข้ารายการต่อจากตุ๊ลุงเนี่ย ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง